ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. 10వ అధ్యాయం విభూతి యోగం 2వ రోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ అందరికీ. సో 10th చాప్టరు సగం నిన్న చూసాము. వాటిల్లో మీకు గుర్తున్న విషయాలు చాట్ బాక్స్లో పెడితే చూద్దాము. సో 10వ అధ్యాయం పేరు విభూతి యోగము అని చూసాము. హరే కృష్ణ. హరిత మాతాజీ, మీరు క్లాస్ స్టార్ట్ అయిందని పెట్టొచ్చు గ్రూప్లో, మీరు అడ్మిన్ అందులో. ఓకే, క్లాస్ స్టార్ట్ అయిన తర్వాత మీరు మెసేజ్ పెట్టొచ్చు. హరే కృష్ణ. ఓకే, సో ఓకే మాతాజీ. హరే కృష్ణ. సో కొన్ని ఆన్సర్స్ చెప్పారు ప్రభుజీ, సుదర్శన ప్రభుజీ. శ్రీకృష్ణుడు అర్జునుడుని ప్రేమతో మరలా సత్యాన్ని వినమని చెప్పడం, దేవతలు మహర్షులు కూడా తన స్వరూపాన్ని పూర్తిగా తెలుసుకోలేరు అని చెప్పడం. ఎందుకు అంటే అందరికంటే ముందు ఆయన ఉన్నారు కాబట్టి ఆయనకు తప్ప వేరే ఎవరికి కూడా ఆయన సంగతి పూర్తిగా తెలియదు. తనను అనాది అజుడు అంటే జన్మలేనివాడు, జగత్తుకు అధిపతి అని తెలుసుకున్న వాళ్ళు పాపాల నుండి విముక్తి పొందుతారు. బుద్ధి, జ్ఞానం, క్షమ, సత్యం వంటి గుణాలు తన నుండే ఉద్భవిస్తాయి. వెరీ గుడ్. సుఖం, దుఃఖం, భయం, అభయం, అహింస, సమత్వం మొదలైన భావాలన్నీ కూడా భగవంతుడే నుండి ఏ భావం అయినా కలిగేది అనేది అర్థం. వెరీ గుడ్.
సప్త ఋషులు, మనువులు, తన మానస పుత్రులు అని చెప్పి తర్వాత మిగిలిన ప్రజలందరూ మరి వాళ్ళ నుండి వచ్చారు. దివ్య విభూతులు తెలిసిన వాళ్ళు స్థిర భక్తిని పొందుతారు. తానే సృష్టికి మూల కారణం. జ్ఞానులు భక్తితో తనను ఆరాధిస్తారు. భక్తులు ఎల్లప్పుడూ తన గురించి మాట్లాడుకుంటూ ఆనందంగా ఉంటారు. సో వాళ్ళు సతతం కీర్తయంతో మాం అంటూ ఆ శ్లోకంలో చెప్పారు కదా. సో 8th దాంట్లో మరి అహం సర్వస్య ప్రభువో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్విత. మచ్చిత్త మద్గత ప్రాణ, నా మీదే అన్ని ప్రాణాలు వాళ్ళ మనస్సును పెట్టి నిత్యము బోధించుకుంటూ నా గురించి కథలు లీలలు చెప్పుకుంటూ దాంట్లోనే తృప్తిని ఆనందాన్ని పొందుతూ ఉంటారు. వెరీ గుడ్. దెన్ భక్తులు వాళ్ళ తనను చేరే బుద్ధి యోగాన్ని ఇటువంటి భక్తులకు నేనే ఇస్తాను. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం. ప్రీతిపూర్వకంగా భజన చేసే వీరికి ఈ దదామి బుద్ధి యోగంతో, వాళ్ళకి బుద్ధి యోగం నేను ఇస్తాను. దాంతో నన్ను ఉపయాంతితే పొందుతారు. తర్వాత తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః. వాళ్ళ మీద అవ్యాజమైన కరుణతో నేను వాళ్ళ యొక్క అజ్ఞానం అనే చీకటిని జ్ఞానదీపంతో తొలగిస్తాను. వెరీ గుడ్. 11th శ్లోకం. సో అర్జునుడు పరబ్రహ్మ పరంధామాన్ని స్తుతించడం, నారదుడు, అసితుడు, వ్యాసులు కూడా ఇదే చెప్పారు. ఇప్పుడు స్వయంగా మీరే చెప్తున్నారు అని చెప్పి 13th శ్లోకాలు చెప్పడం, నువ్వు చెప్పినవన్నీ కూడా నాకు సమంజసమే అనిపిస్తోంది అని 14th 15thలో కృష్ణుడి నిజ స్వరూపాన్ని ఆయనే పూర్తిగా తెలుసుకోగలడు అని చెప్పడం, విభూతులను వివరంగా చెప్పమని అర్జునుడు ప్రార్థిస్తే ఎల్లప్పుడూ ఏ విధంగా నిన్ను స్మరించాలి, నీ మహిమలు ఎంత విన్నా కూడా ఇంకా ఇంకా మరి వినాలనే అనిపిస్తోంది అని చెప్పి అర్జునుడు అనడం చూశాం. సో నిన్ను ఎల్లప్పుడూ ఎలా మరి స్మరించాలి, ఏ విధంగా నిన్ను అర్థం చేసుకోవాలి, నిన్ను ఎలా ఏ రూపాల్లో గుర్తు చేసుకోవాలి అని అడగడం. ఓకే, అప్పుడు భగవంతుడు ఏం చెప్పారు, అలాగే చెప్తాను, కానీ నా విభూతులు అనంతం, వాటికి లిమిట్ లేదు, కాబట్టి వాటిల్లో ముఖ్యమైన విషయాలు నీకు ఇప్పుడు చెప్తాను అని చెప్పి భగవంతుడు చెప్పడం ప్రారంభించడం మనం చూసాము. ఫస్ట్ది చూసాము, ఏది ఆదిత్యానాం అహం విష్ణు అన్నది. సో ముఖ్యమైన విభూతులు వివరిస్తాను అర్జునుడు అడిగినప్పుడు ఫస్ట్ చెప్పింది ఇదన్నమాట. ఆదిత్యుల్లో విష్ణువుని, జ్యోతుల్లో సూర్యుడు, నక్షత్రాల్లో చంద్రుడు తాను. వెరీ గుడ్. హరే కృష్ణ. ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ. ప్రభుజీ ఒక్కరే పెడుతున్నారు, మిగిలిన వాళ్ళు నేను ట్రై చేయమని చెప్పాను చాట్ బాక్స్లో. మీరు క్లాస్లో జాయిన్ అయ్యి వెంటనే మీరు కావాలంటే అప్పుడే పెట్టేయచ్చు, జాయిన్ అయిన వెంటనే. సో అలా మెల్లగా ప్రాక్టీస్ చేసి పెట్టడం నేర్చుకోండి. హరే కృష్ణ. సో ఇప్పుడు ఇలా ఇవన్నీ కూడా చెప్పిన తర్వాత వెరీ గుడ్. సో అది ఆదిత్యానాం అహం విష్ణు, జ్యోతిషాం రవిరంశమా, మరీచిర్ మరుతామస్మి, నక్షత్రాలలో నేను మరి చంద్రుడు. ఆదిత్యులలో విష్ణువుని చూసాం కదా, 12 మంది ఆదిత్యులు, వాళ్ళల్లో విష్ణువును, తేజస్సులలో తేజోవంతమైన వాటిల్లో సూర్యుడిని, మరుత్తులనే వాయువులు 6 రకాలు ఉన్నాయి, వాటిల్లో మరీచి అనేది ఇంకా ప్రముఖం అని, ఆ మరుత్తులలో మరీచి, మరియు రాత్రిపూట ఆకాశంలో ఉన్న నక్షత్రాలలో చంద్రుడను. నెక్స్ట్ దాంట్లో వేదానాం సామవేదోస్మి, దేవానాం అస్మి వాసవః, ఇంద్రియాణం మనశ్చాస్మి, భూతానాం అస్మి చేతన. వేదాల్లో నేను సామవేదాన్ని, ఇక్కడ వేదంలాగా ఇది చూపిస్తున్నారు. సో 4 వేదాలు ఉన్నాయి కదా, ఋగ్వేదం, సామవేదం, యజుర్వేదం, అథర్వణ వేదం. వీటిల్లో సామవేదం ఎక్కువ, అంటే ప్రార్థనలు, మంచి
కొన్ని గానాలు కూడా ఉన్నాయన్నమాట సామవేదంలో. అందుకని సామవేదాన్ని దేవానాం అస్మి వాసవ, దేవతలలో మరి వాసవుడు అంటే ఇంద్రుడను. ఇక్కడ ఐరావతం మీద ఇంద్రుడిని చూపిస్తున్నారు. ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలలో నేను మనస్సును, ఇక్కడ బ్రెయిన్ లాగా చూపిస్తున్నారు మనస్సు. మనస్సు ఇంద్రియ 5 ఇంద్రియాల్లో ఒకటి కాకపోయినా మనస్సును 6వ ఇంద్రియంగా చెప్తూ ఉంటారు. ఎందుకంటే ఈ 5 ఇంద్రియాల యొక్క ఇన్ఫ్లుయెన్స్, వాటి ప్రలోభ, వాటి యొక్క ఎఫెక్ట్ దేని మీద ఉంటుంది అంటే మైండ్ మీదే. ఫస్ట్ ఇంద్రియాలన్నీ వెళ్ళి ఇన్ఫ్లుయెన్స్ చేసేది ఎవరిని, వేరే ఎవరిని కాదు, మైండ్నే ఇన్ఫ్లుయెన్స్ చేస్తాయి. సో ఈ మైండ్కి ఇంద్రియాలకి ఇటువంటి డైరెక్ట్ కాంటాక్ట్ ఉన్నది కాబట్టి మైండ్ని కూడా ఒక ఇంద్రియంగా చెప్తూ ఉంటారు, 6వ ఇంద్రియం అంటూ. సో ఇంద్రియాలలో నేను మనస్సును, ఎందుకంటే వీటన్నిటికీ ఏ పవరు లేదు మైండ్ కనుక ఎఫెక్ట్ కాకపోతే. మైండ్ ఎఫెక్ట్ అయితేనే ఈ ఇంద్రియాలు ఏదైనా చేయగలిగేది. అందుకని అన్నిట్లోకి మైండ్ ఇంద్రియాల్లోకి ఇంకా మిన్న. ఇది మనం 3rd చాప్టర్లో కూడా చూసాం, ఇంకా ఉత్తమం. ఎందుకంటే అది ఎఫెక్ట్ అవ్వగలదు, ఎఫెక్ట్ అవ్వకుండా ఉండాలి అంటే ఇవి చెప్పే ప్రలోభాలన్నింటినీ తోసివేయగలదు కూడా. సో మైండ్కి ఆ పవర్ ఉన్నది. మనం కావాలంటే వినొచ్చు, వద్దు అనుకుంటే ఆపుకోవచ్చు, మన సెన్సెస్కి గురి కాకుండా ఉండొచ్చు. సో మైండ్కి ఆ పవర్ ఉన్నది. మనం ఆ పవర్ని యూజ్ చేస్తున్నామా లేదా అన్నది వేరే విషయం. కానీ మనస్సు కావాలంటే మరి నిగ్రహంతో కూడా ఉండొచ్చు. కాబట్టి ఇంద్రియాలలోకి మనస్సు ఉన్న మనస్సును భూతానాం అస్మి చేతన. భూతాలంటే భూతాలు కాదు, జీవరాశులన్నిటినీ భూతాలు అంటారని చెప్పుకున్నాం. సో అన్ని రకాల ప్రాణులలో నేను చేతనాన్ని, చైతన్యాన్ని. సో ఏ ప్రాణి అయినా లోపల చైతన్యం లేకపోతే పని చేయదు కదా. సో మరి పైన పక్షి అయినా మనమైనా ఎవరిమైనా కూడా ఆ చైతన్యం అనేది ఉంటేనే ఆ రూపానికి అర్థం. లేదంటే బాడీ ఉండి మాత్రం చైతన్యం లేకపోతే ఏం జరుగుతుంది, వెంటనే తీసుకువెళ్ళి దాన్ని డిస్పోజ్ ఆఫ్ చేసేస్తారు కదా. సో అన్ని జీవరాశుల్లో ఉన్న చైతన్యాన్ని నేనే. వేదాలలో సామవేదం, దేవతల్లో ఇంద్రుడను, ఇంద్రియాలలో మనస్సును, జీవులలో చైతన్యాన్ని. హరే కృష్ణ మాతాజీ, స్క్రీన్ పైన కనిపించట్లేదు మాతాజీ మీరు చెప్పేది. ఓకే మాతాజీ, 1 సెకండ్ చూస్తానైతే. పెట్టేనే 10th చాప్టర్, మరి ఎందుకు కనిపించడం లేదు? ఇప్పుడు కనిపిస్తోందా మాతాజీ లేదా? పీడిఎఫ్ వస్తుంది మాతాజీ, పీడిఎఫ్ కనిపిస్తుంది. పీడిఎఫ్ కాదు, పీపీటీ కనిపిస్తోందా? 10.23 అన్నది పెట్టాను ఇప్పుడు. శ్లోకం 22 మాతాజీ. అయితే కనిపించడం లేదు. నేను అది ఇది 2 పెట్టాను. ఒక్క నిమిషం. ఓకే, ఇప్పుడు కనిపిస్తుందా ప్రార్థనలు అవి? కనిపిస్తున్నాయి మాతాజీ. ఓకే 10.7 వచ్చింది. ఓకే, 10.22 కనిపిస్తోంది కదా. ఎస్ మాతాజీ. వేదానాం సామవేదోస్మి, ఇక్కడ దేవానాం అస్మి వాసవ, పైన ఐరావతం మీద ఇంద్రుడు. ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలలో నేను మనస్సుని, కింద బ్రెయిన్ అని చూపిస్తున్నారు మనస్సును. భూతానాం అంటే అన్ని జీవరాశుల్లో అస్మి అయి ఉన్నాను, ఏది చేతన అంటే చైతన్యాన్ని కింద చూపిస్తున్నారు. అన్నిటిలో లోపలున్న ఆత్మ చైతన్యాన్ని నేను. రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం
వసూనాం పావకశ్చాస్మి మేరు శిఖరిణాం అహం. రుద్రులలో నేను శంకరుడను. విత్తేషో యక్షరాక్షసులలో విత్తేషుడంటే కుబేరుడను. వసూనాం, వసువులంటే అగ్నులలో కూడా కొన్ని రకాలు ఉన్నాయి అగ్నులు. వాటిల్లో పావక, వసువులలో అగ్నిని, వసువులనే వాటిలో అగ్ని ఒక కోవకు చెందింది. సో వసువులలో అగ్నిని ఇక్కడ పైన చూపిస్తున్నారు, అగ్ని దేవతను. వసూనాం పావకశ్చాస్మి, వసువులలో అగ్నిని. మేరు శిఖరిణాం అహం, నేను మేరు శిఖరాలలో మేరు పర్వతాన్ని కింద చూపిస్తున్నారు. మేరు పర్వతం మరి దాని యొక్క గొప్పతనం ఏమిటి అంటే అది చాలా ఎత్తు. సో ఈ పాల సముద్రం మదనం చేసినప్పుడు దేవతలు దానవులు కూడా, మీకు భాగవతంలో ఈ స్టోరీ వస్తుంది, వాళ్ళు అమృతం కోసం పాల సముద్రాన్ని చిలకాల్సి వస్తుంది. చిలకమని భగవంతుడు ఏం చేయాలి అంటే పాల సముద్రంలో నుంచి మీరు చిలికితే వస్తుందని చెప్తే వాళ్ళు అది చేయడానికి వెళ్ళినప్పుడు మరి అంత పెద్ద సముద్రాన్ని చిలకాలి అంటే మరి వాళ్ళకు ఒక కవ్వం కావాలి కదా. సో ఈ మేరు పర్వతాన్ని కవ్వంగా వాడడం జరిగిందనమాట. సో ఆ సముద్రం, పాల సముద్రం చిలికినప్పుడు వెంటనే అమృతం రాలేదు. వాళ్ళు ఎన్నో కొన్ని వస్తువులు వచ్చి వాళ్ళు ఎంతో శ్రమ పడిన తర్వాత ఎన్నో వస్తువులు ముందు వచ్చి చివరికి విషం కూడా వస్తుంది ఫస్ట్. ఆ విషాన్ని ఏం చేయాలో తెలియకపోతే అప్పుడు శివుడు ఆ విషాన్ని తన కంఠంలో ఆయన దాచుకుని ఉంచుకోగలుగుతారు. అప్పుడు ఆ విషం అందరికి వెళ్లకుండా ఆగుతుంది. ఆ తరువాత అమృతం చివరికి వస్తుంది అన్నమాట. సో మొదట వచ్చిన వస్తువుల్లో ఈ ఐరావతం ఒకటి అన్నమాట. అది కూడా ఇట్లా పాల సముద్ర మదనంలో నుంచే ఉద్భవించింది. అది మరి దేవతలు తర్వాత మరి వాళ్ళకి అమృతం వస్తుంది కాబట్టి మరి ఆ దేవతలకి రాజైన ఇంద్రుడికి వాహనమైంది అనమాట. సో ఇక్కడ మేరు పర్వతం, పర్వతాలలో నేను మేరు పర్వతానంటే అది ఎంతో ఎత్తైన శిఖరం, అందుకనే దాన్ని కవంలాగా వాడారన్నమాట. సో రుద్రులలో శంకరుడను. సో ఈ రుద్రులు కూడా ఇట్లా ఈ రుద్రగణాలు అంటారు. సో వీళ్ళలో శివుడు ముఖ్యుడు. 11 మంది ఉన్నారు రుద్రులు. వాళ్ళల్లో శివుడు ముఖ్యుడు. అలాగే మరి ఆదిత్యులలో విష్ణువుని అన్నారు కదా, 12 మంది ఆదిత్యులు ఉన్నారు అని చెప్పి మనకి భాష్యంలో వివరించారు. సో అది ఇంకా పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందః సరసాం అస్మి సాగరః. పురోహితులలో నేను బృహస్పతిని తెలుసుకో. బృహస్పతి ఎవరు? ఎవరైనా చెప్పగలరా? బృహస్పతి ఎవరు? దేవతల గురువు. వెరీ గుడ్. సో దేవతల గురువు బృహస్పతి కాబట్టి ఏమంటున్నారు, వాళ్ళకే గురువు కాబట్టి పురోహితుల్లో నేను బృహస్పతిని. సేనానీనాం, సేనాపతులలో అహం నేను స్కందుడను, అంటే కార్తికేయుడు అంటే సుబ్రహ్మణ్య స్వామి. ఆయన ఎవరు? దేవతలకు సేనాధిపతి అన్నమాట. ఆయన దేవగణాలకు. కాబట్టి సేనాపతులలో నేను స్కందుడను. సరసాం, సరస్సులలో అంటే జలాశయాల్లో అస్మి అయి ఉన్నాను సాగరాన్ని, సముద్రాన్ని. సో జలాశయాలన్నిట్లో సముద్రాన్ని. పురోహితులలో బృహస్పతిని, సేనాపతుల్లో కార్తికేయుడును, జలాశయాల్లో సముద్రాన్ని. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని. అలాగే గిరామస్మ్యేకం అక్షరం, దివ్యధ్వనుల్లో నేను ఏకాక్షరమైన ఓంకారనాదాన్ని. మరియు అంటే అది భగవంతుడికే ప్రతిరూపం అని చెప్తారు ఓంకారాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలలో నేను జపయజ్ఞాన్ని. సో అన్ని యజ్ఞాల్లోకి భగవన్నామ జపమే గొప్పదంటున్నారు.
స్థావరాణం హిమాలయ. స్థావరాలు అంటే కదలనివి, జంగాలు అంటే కదిలేవి. చర అచర అంటాం కదా, చర అంటే కదిలేవి, అచర అంటే కదలనివి. అలాగే స్థావరాలు అంటే కదలనివి, జంగాలు అంటే కదిలేవి. సో స్థావరాల్లో కదలని వాటిల్లో నేను హిమాలయాలను అంటే ఆ గొప్ప ఎత్తైన హిమాలయ పర్వతాలు కదలవు కాబట్టి కదలని వాటిల్లో నేను హిమాలయాలను. మహర్షులలో భృగు మహర్షిని, దివ్యధ్వనులలో ఓంకారాన్ని, యజ్ఞాలలో జపయజ్ఞాన్ని, జపనామాన్ని, స్థావరాలలో హిమాలయాన్ని. అశ్వత్థ సర్వవృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. అశ్వత్థ వృక్షాల్లో నేను అశ్వత్థ వృక్షం అంటే రావి చెట్టు. అశ్వత్థం అంటే గుర్రం, అశ్వం అంటే గుర్రం. అశ్వత్థం అని గుర్రం పేరు మీదుగా ఈ వృక్షం ఎందుకున్నది అంటే గుర్రం ఎప్పుడు కూడా కదులుతూ ఉంటుంది, అది ఎప్పుడు స్టిల్గా ఉండడం అనేది ఉండదు, దాని తోకో కళ్ళు ఏదో ఒకటి కదులుతూనే ఉంటాయి. అలాగే రావి చెట్టు చూస్తే మీరు దాని ఆకులు గాలి లేకపోయినా ఎప్పుడు కదులుతూనే ఉంటాయి రావి చెట్టు ఆకులు. సో దానికి అశ్వత్థ వృక్షం అనే పేరు అన్నమాట రావి చెట్టుకి. సో రావి చెట్టు మరి ఎంతో పుణ్యం రావి చెట్టు పూజ చేస్తే అని పూజలు అవి కూడా చేస్తూ ఉంటాం కదా. వృక్షాలలో నేను రావి చెట్టును, అశ్వత్థ వృక్షాన్ని. దేవర్షులలో నారదుడును. మరి నారదుడు ఆయన గొప్పతనం మనం భాగవతంలో చూస్తాము. ఆయన గొప్ప గొప్ప వ్యాస మహర్షికే గురువు, ధ్రువ మహారాజుకి ఆయనే గురువు, ప్రహ్లాదుడికి ఆయనే గురువు. ఈ గొప్ప గొప్ప భక్తులందరినీ తయారు చేసింది నారద మహర్షి. సో ఆయన దేవర్షులలో నారదుడు. ఋషులలో కూడా దేవర్షులని కొంతమంది ఉన్నారు, ఆ దేవర్షులలో కూడా నారదులు ఘనులు. గంధర్వాణం చిత్రరథ. గంధర్వులందరిలో నేను చిత్రరథుడు అనే గంధర్వుడు. గంధర్వులు గాయకులు, మంచి గాయకులు, వాళ్ళు పాటలు బాగా పాడగలరు, సంగీతంలో నిష్ణాతులు. వాళ్ళల్లో కూడా చిత్రరథుడు అనేవాడు ఇంకా ఎక్కువ నేర్పరితనం ఉన్నవాడు గానంలో. సో గంధర్వులలో చిత్రరథుణ్ణి. సిద్ధానాం కపిలముని. సిద్ధులలో కపిలముని. కపిలముని స్వయంగా భగవదవతారమే. ఆయన దేవహూతి కార్దమ మునుల యొక్క సంతానం. కార్దమ మునికి కనిపించి నువ్వు దేవహూతిని వివాహం ఆడాలి, నేను మీ కుమారుడిగా వస్తాను అని చెప్పడం జరుగుతుంది భగవంతుడు. సో ఈ దేవహూతి ఎవరు అంటే మనువు. మొదట మానవ జాతికి ముందు ఉన్న వాళ్ళలో మనువు అంటారు కదా, మనువు నుండే మిగతా వాళ్ళు వచ్చారు. అప్పుడు స్వయంభూ మనువు అనే మనువు యొక్క కుమార్తె ఆవిడ దేవహూతి. అలాగే ఆయన కుమారుడు ఉత్తానపాదుడు, ఆయన కొడుకే ఈ ధ్రువ మహారాజు అన్నమాట. సో ఇవన్నీ భాగవతం స్టోరీస్. అందుకే భాగవతం మీరు అద్భుతమైన పుస్తకం. భగవంతుడి చరిత్ర అన్ని, ఈ యూనివర్సు పుట్టడం, ఈ ప్రజలు రావడం, ఇవన్నీ కూడా భాగవతంలో ఉంటుంది. తప్పనిసరిగా మీరు భాగవతం క్లాస్కి అటెండ్ అవ్వండి. వీలైతే ఆ భాగవతం పుస్తకం కొనుక్కోండి. ఇన్స్టాల్మెంట్స్ ద్వారా కూడా కొనుక్కునే అవకాశం ఉన్నది. ఎవరైనా ఒకేసారి కట్టలేమనుకుంటే ఇన్స్టాల్మెంట్స్ ద్వారా కూడా కొనుక్కోవచ్చు. తప్పనిసరిగా ఇంట్లో ఉంచుకోవాల్సిన పుస్తకం. సో అది ఇవన్నీ భాగవతం స్టోరీస్. సో గంధర్వుల్లో చిత్రరథుణ్ణి, సిద్ధానం కపిలముని. ఈ కపిలముని చెప్పినటువంటి వేదాంతం అంతా కూడా భగవద్గీతలో భగవంతుడు చెప్పిన విషయాల్లాగా ఈయన దేవహూతి తన తల్లికి ఆ మోక్షానికి అవసరమైన వేదాంతం అంతా కూడా భాగవతంలో వివరిస్తారు. 3వ స్కందం నుంచి ప్రారంభం అవుతుందన్నమాట. అది 3rd canto నుంచి భాగవతంలో. సో చాలా బాగుంటుంది, అద్భుతంగా అక్కడ కూడా ఆ వేదాంతం. సో సిద్ధానం కపిలముని వివరిస్తారు ఈ వేదాంతం, భగవద్ అవతారమే కాబట్టి. సో సిద్ధులలో కపిలముని. అన్ని వృక్షాలలో అశ్వత్థ వృక్షం, రావి చెట్టును, దేవర్షులలో నారదుడును, గంధర్వులలో చిత్రరథుణ్ణి, సిద్ధులలో కపిలమునిని. ఉచ్చైశ్రవం అశ్వానాం విద్ధి మాం అమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణాం చ నరాధిపం. అశ్వాలలో నేను ఉచ్చైశ్రవాన్ని. ఉచ్చైశ్రవం అనేటటువంటి గుర్రాలలో
నేను ఉచ్చైశ్రవం అంటే ఈ ఉచ్చైశ్రవం ఎక్కడి నుండి వచ్చింది అంటే అమృతం చిలికినప్పుడు మొట్టమొదటి కొన్ని వస్తువులు వచ్చాయని చెప్పాం కదా, వాటిల్లో ఈ గుర్రం కూడా ఒకటి. ఉచ్చైశ్రవం అనే ఈ గుర్రం వస్తుంది, అమృతోద్భవం, అమృతం నుండి పుట్టింది అంటున్నారు. తర్వాత ఐరావతం, గజేంద్రులలో మరి ఐరావతం కూడా ఈ అమృతంలో నుండే పుట్టింది. ఐరావతం ఏమో ఇంద్రుడికి వాహనం అయిందన్నమాట తర్వాత. సో ఈ రెండి సో అశ్వాలలో అమృతంలో నుండి పుట్టిన ఉచ్చైశ్రవాన్ని, గజరాజులలో ఐరావతాన్ని, నరాణాంచ నరాధిపం మనుష్యులలో మరి నరాధిపుడు అంటే రాజు, సో మనుష్యులలో రాజును. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధు ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకిః. సో ఆయుధాల్లో నేను వజ్రాయుధాన్ని. వజ్రాయుధం ఎవరి ఆయుధం? ఇంద్రుడి యొక్క ఆయుధం మాతాజీ. ఇంద్రుడి ఆయుధం. వెరీ గుడ్. సో వజ్రాయుధం అది చాలా పవర్ఫుల్ ఆయుధం. సో ఆయుధాల్లో వజ్రాయుధం. ధేనునాం అస్మి అంటే గోవులలో నేను కామధేనుని, సురభి అని కూడా పేరుంది కామధేనుకి. వీటి యొక్క ఘనత ఏమిటి అంటే అవి ఎప్పుడైనా అన్ని సమయాల్లో కూడా పాలు ఇవ్వగలవు. తర్వాత ప్రజనశ్చాస్మి కందర్పః అంటే సంతానోత్పత్తికి కారణమైన ఈ ప్రేమ దేవత అయిన కందర్పుడు అంటే మన్మధుడు, వాళ్ళలో నేను మన్మధుడను. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని. వాసుకి అనే సర్పం చాలా పొడవైన సర్పం, అందుకని దీని ఘనత ఏమిటి అంటే ఈ పాలసముద్ర మదనం టైంలో మరి మేరు పర్వతాన్ని కవంగా వాడారు. మరి కవం చిలకడానికి ఒక తాడు ఉండాలి కదా, ఈ వాసుకి తాడుగా ఉపయోగించబడింది అన్నమాట. సో అది. సో సర్పాలలో నేను వాసుకిని. అనంతశ్చ అగైన్ ఇవన్నీ కూడా భాగవతంలో చూస్తాం ఈ స్టోరీస్ అన్ని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. నాగులలో నేను అనంతుడను అంటే ఆదిశేషుడును. మరి ఆయన అనేక పడగలున్న నాగులలో నేను అనంత నాగును అంటే ఆదిశేషుణ్ణి. వరుణో యాదసాం అహం, జలవాసులన్నిట్లో నేను వరుణదేవుణ్ణి ఇక్కడ చూపిస్తున్నారు. వరుణదేవుడు. పితృదేవతలలో ఆర్యముడును. సో ఈ పితృదేవతలందరిలో కూడా ఆర్యముడు అనే అతను మరి కొంచెం ఎక్కువ వాళ్ళందరికీ నాయకుడు. అలాగే యమ సంయమతాం అహం, సంయమతాం అంటే నియమాలన్నిటినీ రూల్స్ అమలుపరిచే వాళ్ళల్లో నేను యముడను. యమధర్మరాజు అనే పేరు కదా, ఆయన నిష్పక్షపాతంగా ఎవరికి రావాల్సిన స్థితిని వాళ్ళకి ఇస్తూ ఉంటాడు వాళ్ళు చేసిన పనుల వల్ల. కాబట్టి ఆయన యమధర్మరాజు అన్నారు. సో ఆయన ఏం చేస్తున్నారు? రూల్స్ ఫాలో అవుతున్నారు. వాళ్ళు చేసిన దాని ప్రకారం వాళ్ళకి శిక్ష. అంటే ఒక జడ్జి గనక న్యాయమూర్తి ఏ రకంగా మరి మొత్తం కేసు అంతా విని వాళ్ళకి ఏది వేయాలో అది వేసినట్లుగా ఈయన కూడా ఈ రూల్స్ ఫాలో అయ్యి రూల్స్ని బట్టి ఆయన అందరికీ ఏది రావాలో ఏది ప్రాప్తిస్తుందో అది వచ్చేటట్లు చూసేది ఎవరు అంటే యమధర్మరాజు. సో నియమాలు అమలుపరిచే వాళ్ళల్లో నేను యమధర్మరాజు, ఆయన్ని మించిన వాళ్ళు లేరు. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. దైత్యులు అంటే దానవులు, రాక్షసుల్లో ప్రహ్లాదుణ్ణి. మరి ప్రహ్లాదుడు ఎంతటి భక్తుడు, ఎంతటి సాత్వికుడు, అయితే అవడానికి రాక్షసుడికి పుట్టాడు. ఎవరు? హిరణ్యకశ్యపుడు కుమారుడు. మరి అంతటి శాంతమూర్తి, అంతటి భక్తుడు అన్నిటిని మించి. సో దైత్యులలో ప్రహ్లాదుణ్ణి. కాల కలయతాం అహం, అన్నిటినీ మింగివేసే నియంత్రించే వాటిల్లో నేను కాలాన్ని. మరి కాలమే ఆ టైం అన్నిటినీ కంట్రోల్ చేస్తుంది. చూడండి, మనం అన్ని టైం ప్రకారం చేయకపోతే దాటిపోతాయి, ఇంకా చేయలేం కూడా. టైం దాటిపోతే ఎవరం ఏం చేయలేం, ఆ టైంను వెనక్కి తీసుకురాలేం. సో టైం ప్రకారం వెళ్ళి చేస్తేనే మన పనులు అవుతాయి. చేయకపోతే ఆ టైం ఇంకా అయిపోతుంది, మనకి ఇంకా అది ఛాన్స్ కూడా రాదు ఆ టైం. సో అందుకని అన్నిటినీ నియంత్రించే వాటిల్లో కాలం గొప్పదిగా నేను కాలాన్ని.
మృగాణాంచ మృగేంద్రోహం, మృగాలన్నిట్లో నేను మృగరాజైన సింహాన్ని. వైనతేయశ్చ పక్షిణ, పక్షులలో వైనతేయుడు అంటే గరుత్మంతుడు. గరుత్మంతుడిని ఇక్కడ చూపిస్తున్నా. సో దైత్య దానవుల్లో, రాక్షసుల్లో ప్రహ్లాదుణ్ణి, అన్నిటిని నియంత్రించే వాటిలో కాలాన్ని, జంతువులలో సింహాన్ని, పక్షులలో గరుత్మంతుడను. పవన పవతాం అస్మి రామశస్త్రభృతాం అహం, జుషాణాం మకరశ్చాస్మి శ్రోతసాం అస్మి జాహ్నవి. వాయువులలో నేను పవిత్రం చేసే వాటిలో నేను వాయువును. వాయువు చూడండి, ఏదైనా కొద్దిగా వాసన వస్తోంది అంటే మన వాళ్ళు గాలిలో పెట్టి ఆరవేస్తే పోతుంది, బయట ఆరవేయమంటూ ఉంటారు కదా. సో వాయువు అన్నిటినీ ఆ రకంగా క్లీన్ చేస్తుంది. సో పవిత్రం చేసే వాటిల్లో నేను వాయువుని. ఆయుధదారుల్లో రాముణ్ణి, రామశస్త్రభృతాం అహం, నేను శస్త్రాలు పట్టుకున్న వాళ్ళలో నేను శ్రీరాముడును. రామబాణానికి మరి తిరుగులేదంటారు కదా. సో ఆయుధదారుల్లో రాముడిని. చుషాణాం మకరశ్చాస్మి, జలచరాల్లో మొసలిని. శ్రోతసాం అస్మి అంటే ప్రవహించే వాటిల్లో అయి ఉన్నాను. జాహ్నవి అంటే గంగానదిని, ప్రవహించే నదులలో గంగానదిని. పవిత్రం చేసే వాటిల్లో నేను వాయువును, ఆయుధదారుల్లో రాముడిని, జలచరాల్లో మొసలిని, ప్రవహించే నదులలో గంగానదిని. ఇంకా సర్గాణాం ఆదిరంతశ్చ మధ్యం చైవాహమర్జున, ఆధ్యాత్మ విద్యా విద్యానాం వాద ప్రవదతాం అహం. మరి సర్వ సృష్టులకు కూడా ఆది నేనే, అంతశ్చ మరియు అంతము నేనే, మధ్య కూడా నేనే, అహం చ మధ్యం చ ఏవ అంటే నిశ్చయంగా ఆది మధ్య అంతం కూడా నిశ్చయంగా అహం అర్జున, నేనే అర్జున. ఆధ్యాత్మ విద్యాన, విద్యలలోకి ఆధ్యాత్మిక విద్యను నేనే. వాద ప్రవదతాం అహం, ప్రవదతాం వాదాలలో నేను, తార్కికులలో అల్టిమేట్ ట్రూత్ని, కడపటి సత్యం అంటే భగవంతుడు. ఏది వాదించినా చివరికి దాంట్లో ఒక నిజం ఉండాలి, ఆ సత్యం ఉండాలి. ఆ సత్యం ఏమిటి అంటే నేనే అంటున్నారనమాట. సో అర్జున, సమస్త సృష్టికి ఆది అంతం మధ్యము నేనే. ఇదే విధంగా శాస్త్రాలలో ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రాన్ని నేను, తార్కిలలో కడపటి సత్యాన్ని నేను. అక్షరాణం అకారోస్మి ద్వంద్వ సామసికస్య చ, అహమేవాక్షయ కాలో దాతాహం విశ్వతో ముఖః. సో అక్షరాణం అకారోస్మి, అక్షరాల్లో నేను అకారాన్ని. ఆ అక్షరం లేకపోతే ఏ మాట చివరికి మనం ఫినిష్ చేయలేం. అకారం అంత ముఖ్యం. సో అక్షరాలలో అకారాన్ని. ద్వంద్వ సామాసికస్య చ, మరియు సమాసాలలో ద్వంద్వ సమాసాన్ని. ద్వంద్వ సమాసం అంటే రెండు పదాలు వచ్చేటట్లుగా ఉన్న వర్డ్స్ అన్నమాట. ఉదాహరణకి అన్నదమ్ములు, రామకృష్ణులు, సుఖ దుఃఖాలు ఇట్లా అంటూ ఉంటాం కదా. సో అవన్నీ కూడా ద్వంద్వ సమాసాలు అన్నమాట. అలాగే అహమేవాక్షయ కాలో, సో శాశ్వతమైన కాలాన్ని నేనే. మరి కాలమే కదా జరిగిపోతూ ఉంటుంది, ఎప్పటికీ ఎన్ని సార్లు ఈ సృష్టి వచ్చినా పోయినా కాలం ఉంటూనే ఉంటుంది అది. సో అహమేవా అక్షయ కాలం, సో శాశ్వతమైనటువంటి కాలాన్ని. దాతాహం అంటే బ్రహ్మ, విశ్వతోముఖ అంటే సృష్టికర్త అయినటువంటి బ్రహ్మను నేనే. సో సంస్కృతాక్షరాల్లో మొదటి అక్షరమైన అకారం వేదవాంగ్మయానికి అంతటికి కూడా అది ఆది మొదలన్నమాట. అకారం లేకుండా ఏది కూడా మరి ధ్వనించదు. అందుకని ధ్వనికి అది ఆది శబ్దం అకారం. సంస్కృతంలో అలాగే అనేక సమాస పదాలు ఉన్నాయి. ఈ ద్వంద్వ సమాసం అనేది ఏమిటి అంటే ఇలా రెండు పదాల కలయిక. ఈ సమాసంలో మరి రెండు మాటలు వస్తాయి. సో సమాసాల్లో ద్వంద్వ సమాసాన్ని. కాలాన్ని సమస్తం నశింపజేస్తుంది కాబట్టి సంహరించే వాటిల్లో అది అల్టిమేట్ అన్నమాట. దాన్ని మించినది లేదు. అన్నీ మింగివేయగలరు కాలం. కాబట్టి రాబోయే కాలంలో
సృష్టి అంతంలో ఒక గొప్ప అగ్ని వచ్చి దాన్ని ఈ విలీనం చేస్తుంది. కాబట్టి కాలం అన్నిటినీ అంతం చేయగలరు. కాబట్టి శ్రీకృష్ణుడు కాలం కూడాను శాశ్వతమైన కాలం. అలాగే సృష్టిని చేసేటటువంటి చతుర్ముఖుడైన బ్రహ్మదేవుడు కూడా భగవంతుడు. ఆయనకు కూడా ప్రాతినిధ్యం వహిస్తారు సృష్టికర్తల్లో బ్రహ్మ. మృత్యు సర్వహరశ్చాహం ఉద్భవశ్చ భవిష్యతాం కీర్తి శ్రీర్వాక్చ నారీణాం స్మృతిర్మేధా ధృతి క్షమా. మృత్యువును సమస్తాన్ని మింగివేసే సర్వహరశ్చ అన్నిటినీ హరించి వేసేది మింగివేసే మృత్యువును అహం నేనే. ఉద్భవశ్చ భవిష్యత పుట్టించేవాడిని అంటే సృష్టికర్తను. భవిష్యత్తులో ముందు రాబోయే సృష్టులకు ఉద్భవానికి కారణము నేనే. అన్నిటినీ హరించే మృత్యువును నేనే, ముందు రాబోయే సృష్టులన్నిటికీ కారణము నేనే. కీర్తి అంటే శ్రీ నారీనా నారులలో అంటే స్త్రీలలో ఉండే కీర్తి, శ్రీ సంపద, వాక్కు, మరి స్మృతి అంటే వాళ్ళ జ్ఞాపక శక్తి, మేధ వాళ్ళ యొక్క బుద్ధి, ధృతి దృఢత్వము, క్షమాగుణము కూడా నేనే. సో సమస్తాన్ని మింగివేసే మృత్యువును మరియు సృష్టింపబడే జీవులకు ఉద్భవము నేనే. అలాగే స్త్రీలలో ఉండే యశస్సు అంటే కీర్తి కానీ వైభవం కానీ మనోహరమైన వాళ్ళ వాక్కు కానీ జ్ఞాపక శక్తి, వాళ్ళ బుద్ధి ఇంటెలిజెన్స్, వాళ్ళ ధృతి మరి దృఢత్వము అంటే ఏదైనా తీసుకున్నప్పుడు వాళ్ళు దానికి ఊరికినే ఏదో ఈ రోజు అని రేపు వదిలేయడం కాదు. స్త్రీలు వాళ్ళలో దృఢత్వం ఉన్నది, ఓర్పు, ఇవన్నీ కూడా స్త్రీల లక్షణాలని భగవంతుడు ఇక్కడ చెప్తున్నారు. సో ఈ లక్షణాలు స్త్రీలలో ఉండే ఈ లక్షణాలన్నీ కూడా నేనే. బృహత్సామ తథాసాంనాం గాయత్రీ ఛందసాం అహం మాసానాం మార్గశీర్షోహం ఋతూనాం కుసుమాకరః. బృహత్సామ తథాసాం అంటే బృహత్ సామవేదాల్లో నేను సామవేదాల్లో ఈ గానాలు ఉన్నాయని చెప్పుకున్నాం కదా. ఈ సామవేదంలో కూడా బృహత్సామం అని ఒక పార్ట్ ఉన్నది. అందులో ఆ బృహత్సామం ఎంతో తీయగా ఉంటుంది, మధురమైనది అని దేవతలు కూడా రాత్రిపూట ఈ బృహత్సామ గానాన్ని చేస్తూ ఉంటారట. అసాధారణమైన మధురిమ ఉన్నది ఈ బృహత్సామానికి. సో నడిరేయిలో ఇది దేవతలు గానం చేస్తూ ఉంటారట, మహాశ్రావ్యవంతమైన ఈ బృహత్సామాన్ని. సో నేను సామవేదాల్లో బృహత్సామాన్ని. గాయత్రి ఛందసాం అహం, ఛందస్సులలో గాయత్రిని మించిన మరి ఇది లేదు. ఛందస్సులు అంటే మంత్రాలు, వేదాలు. మాసానాం మార్గశీర్షోహం, నెలలలో నేను మార్గశిర మాసాన్ని అంటే నవంబర్ నెల, ఆ నెల మరి చాలా ప్లెజెంట్ గా బాగుంటుంది అన్ని మాసాల్లోకి. ఆ సమయంలో అందరూ పొలాల నుంచి ధాన్యం అవి తెచ్చుకోవడం, అలాగే ఋతువులలో వసంత ఋతువును అన్నారు. ఋతువునాం కుసుమాకర అంటే వసంత ఋతువు, కుసుమాలు అన్ని పూసి చిగుర్చే టైం కాబట్టి వసంత ఋతువులలో. సో సామవేద మంత్రాల్లో బృహత్సామాన్ని, ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశీర్షం అంటే నవంబర్ డిసెంబరు, ఋతువులలో వసంత ఋతువుని అయి ఉన్నాను. ద్యూతం చలయతామస్మి తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. ద్యూతం చలయతాం అస్మి అంటే మోసగాళ్లలో నేను జూదాన్ని. తేజస్వినాం అహం నేను తేజోవంతులలో తేజస్సును నేనే. జయోస్మి జయం కలిగే వాళ్ళల్లో నేనే జయాన్ని. వ్యవసాయోస్మి అంటే కష్టపడే వాళ్ళలో ఆ కృషిని నేనే. సత్వవతాం అహం బలవంతులలో బలాన్ని నేనే. మోసగాళ్లలో జూదమైన, తేజస్సులలో తేజస్సు అయిన, జయము సాహసము, బలవంతులలో బలము కూడా నేనే. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనాం అప్యహం వ్యాసః
కవీనాం ఉషనా కవిః. వృష్టి వంశస్థులు అంటే యదువంశస్థులు. వాళ్ళల్లో నేను వాసుదేవుడును, శ్రీకృష్ణుడును, పాండవులలో అర్జునుడును, మునులలో వ్యాసదేవుడును. మునీనాం అపి అహం వ్యాసః. వ్యాసదేవుడినై ఉన్నాను మునులలో. అలాగే కవీనాం ఉషనా కవి. కవులు అంటే మంచి సూక్ష్మ బుద్ధి ఉన్న వాళ్ళు అనమాట. ఆలోచనా పరులు అంటే మంచి ఆలోచన ఉన్నవాళ్ళు, తెలివి గల వాళ్ళలో నేను శుక్రాచార్యుడును. శుక్రాచార్యుడు ఎవరు? రాక్షసుల గురు మాతాజీ. రాక్షసుల గురువు మాతాజీ. వెరీ గుడ్. రాక్షస గురు శుక్రాచార్యుడు. సో అది ఇక్కడ చెప్తున్నారు. సో నేను యాదవులలో వాసుదేవుణ్ణి, పాండవుల్లో అర్జునుణ్ణి, మునులలో వ్యాసుణ్ణి, సూక్ష్మ బుద్ధి కలిగిన వాళ్ళలో శుక్రాచార్యుడు. సో ఇదేమిటి మరి అర్జునుడే, పాండవుల్లో అర్జునుడు అంటున్నారు, మిగిలిన వాళ్ళలో లేరా ఏమిటి అని డౌట్ వస్తే ఇవన్నీ ఎందుకు చెప్తున్నారు అంటే, ఇవన్నీ గొప్ప గొప్ప ఎగ్జాంపుల్స్ తీసుకుని మీరు ఎక్కడ ఏ రకమైన శక్తిని చూసినా అబ్బా వీళ్ళు ఎంత గొప్ప వాళ్ళు అని మనం అనుకున్నా, గొప్ప వీరులు అవ్వచ్చు, గొప్ప గాయకులు అవ్వచ్చు, గొప్ప రాజులు అవ్వచ్చు, ఎందులో ఎవరికైనా ఏ విషయంలో అయినా గొప్పతనం ఉన్నది అంటే అది ఎక్కడి నుండి వచ్చింది అంటే భగవంతుడి శక్తి అన్నదానికి అన్న పాయింట్ని మనకు చెప్పడానికి భగవంతుడు ఇన్ని ఎగ్జాంపుల్స్ చెప్తున్నారు. దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. దండో దమయతాం అస్మి. నేను దండించే వాటిల్లో దండన ఎప్పుడు చేస్తాము? ఏదైనా తప్పు పని చేసినప్పుడు దండిస్తారు కదా, పనిష్మెంట్. దేనికి? మళ్ళీ చేయకుండా ఉంటారు అని. అంటే ధర్మ విరుద్ధతలో ఎవరైనా వెళ్ళారు అంటే తప్పు మార్గంలో, దానిని ఆపడానికి ఏం చేస్తున్నారు? పనిష్మెంట్ ఇస్తున్నారు. సో ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో ఈ పనిష్మెంట్ ఒకటి. అయితే అటువంటి పనిష్మెంట్ నేను ధర్మ విరుద్ధతను అణిచివేసే మార్గాలలో నేను శిక్షను. నీతి రశ్మి జిగీషత. సో విజయం కోరుకునే వాళ్ళల్లో నేను ఈ వ్యూహాన్ని, వ్యూహం అంటే ప్లాన్ లేకుండా ఏ పని మనం సక్సెస్ఫుల్గా చేయలేం. చిన్న పనికైనా పెద్ద పనికైనా ఎప్పుడు ప్లాన్ అనేది ఉండాలి. సో అలా విజయం కావాలి అనుకునే వాళ్ళల్లో నేను ప్లాన్ని. రహస్యాలలో మౌనం చైవాస్మి గుహ్యాన. గుహ్యాలంటే రహస్యాలలో నేను మౌనాన్ని. మౌనంగా ఉంటే నోట్లో నుంచి ఏది బయటికి రాదు, ఏ రహస్యం. అందుకని రహస్యాలలో నేను మౌనం. వివేకవంతులలో జ్ఞానం. జ్ఞానం జ్ఞానవతాం అహం. జ్ఞానవంతులలో జ్ఞానాన్ని నేను. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. సో ఇక అన్ని జీవరాశుల్లోకి బీజాన్ని నేనే అర్జున. నేను లేకుండా ఏది కూడా ఇక్కడ ఉనికిలో అనేది ఉండదు. ఇక్కడ నువ్వు ఏదైనా ఒక రూపం చూస్తున్నావు, ఒక జీవి కదులుతోంది, జీవిస్తోంది అంటే దాని అర్థం ఏమిటి అంటే నేను ఉండబట్టే అది ఇక్కడ ఉనికిలో ఉంది. సో మీరైనా నేనైనా మనం చూసే ఏ పక్షి అయినా జంతువు అయినా చీమ అయినా సరే ఇక్కడ ఉన్నది అంటే అది దానికి కారణం భగవంతుడే. ఆయన లేనిదే ఇవేవి మనమైనా అవైనా ఎవ్వరం కూడా ఇక్కడ ఉనికిలో ఉండి ఇలా జీవిస్తూ ఉండలేం. భగవంతుడు ఉండబట్టే, బీజం వేయబట్టే, లోపల చైతన్యం ఇవ్వబట్టే ఇవన్నీ కూడా పనిచేస్తున్నాయి. మనము చీమ, దోమ, జంతువు, పక్షి, మరి ఆఖరికి ప్రపంచమే, సూర్యుడు, చంద్రుడు ఇవన్నీ కరెక్ట్గా ఎక్కడ ఎటువైపు తిరగాలో అటువైపు తిరుగుతూ పనిచేస్తున్నాయి. అంటే వీటన్ని ఉనికి ఇన్ని రకాల షేప్స్, ఫామ్స్, జీవులు కనపడుతున్నాయి. ప్రతిదీ కూడా నేను లేనిదే ఏది ఉనికిలో ఉండదు. నేను లేనిదే ఇది ఏది కూడా ఇక్కడ ఇలా ఉండి పనిచేయదు. ఇది ఇక్కడ ఉండి పనిచేస్తోంది ఒక ఆకారం అంటే ఒక జీవి, అది కేవలం నేను ఉండబట్టే ఇవన్నీ జరుగుతున్నాయి. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప
ఏషతూర్దేశత ప్రోక్తో విభూతేర్విస్తరో మయా. నా అంతోస్తి, అంతం అనేది లేదు దేనికి, మమ దివ్యానాం విభూతినా, నా దివ్యమైన విభూతులకు వైభవాలకు అంతు లేదు. పరంతప అంటే శత్రువులను భయపెట్టే అర్జున, నా దివ్య విభూతులకు అంతు లేదు. ఏషత ఉద్దేశత ప్రోక్తే, ఏదో ఉద్దేశపూర్వకంగా నీకు ఇప్పుడు ప్రోక్త చెప్పాను. విభూతేర్ విస్తరోమయ, నా విస్తారమైన విభూతుల గురించి ఉద్దేశపూర్వకంగా అంటే ఏదో ఒక చిన్న పార్ట్ నీకు వివరించాను. ఎందుకంటే నా విభూతులు అన్లిమిటెడ్, ఎన్నో ఉన్నాయి. ఇవన్నీ చెప్పడం కుదరదని ముందే చెప్పారు కదా. సో నా అనంతమైన విభూతులకు ఇక అనంతం, వాటికి అంతు లేదు. ఇప్పుడు నేను నీకు చెప్పిందంతా కూడా జస్ట్ ఒక సూచన ప్రాయంగా నీకు అర్థం అవడానికి కొన్ని విషయాలు చెప్పాను అంతే అని చెప్పి చెప్తున్నారు. యద్యద్విభూతిమత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. యద్యద్విభూతి మత్సత్వం, ఎక్కడెక్కడ ఏ వైభవం ఉన్నా కూడా నా ఈ శ్రీమద్ అంటే సంపద ఐశ్వర్యవంతమైన అవ్వనివు, లేదంటే అందమైనవి, సుందరమైనవి, మహిమగలవి అన్నీ కూడా నా యొక్క తత్వదేవావగచ్చత్వం, వాటన్నిటికీ కూడా ప్రాప్తం ఎలా ప్రాప్తించిందంటే ఈ విషయాలన్నీ, వాటి సౌందర్యం కానీ వాటి తెలివితేటలు కానీ అవన్నీ మమ తేజోష సంభవం, నా తేజస్సులో ఒక అంశం వల్లే ఉద్భవించాయి. సో ఈ లోకంలో ఐశ్వర్యవంతమైనవైన సుందరమైనవైన మహిమగలవైన ఏదైనా సరే సమస్త సృష్టులు కూడా కేవలం నా తేజస్సులో ఒక అంశం నుంచే ఉద్భవించాయి. సో భగవంతుడిలో నుంచి, ఆయన తేజస్సులో ఒక అంశం నుంచే ఈ సమస్తం కూడా ఉద్భవించాయి. సో నువ్వు ఎక్కడ ఏది చూసి అబ్బాయి ఇది బాగుంది, అబ్బాయి ఇది ఎంత గొప్పగా ఉంది, అబ్బా వీళ్ళు ఎంత గొప్పగా పాడారు, అబ్బా వీళ్ళు ఎంత గొప్పగా నృత్యం చేయగలిగారు, అబ్బా వీళ్ళు ఎంత గొప్ప సైంటిస్టు, ఏమి చంద్రమండలంలోకి వెళ్ళడానికి రాకెట్లు కనిపెట్టి వెళ్ళి నడుస్తున్నారు అని మనం ఎక్కడ ఎవరిని ఏ శక్తి గురించి పొగిడినా దానికి కారణం ఎవరు అంటే లోపల భగవంతుడు ఇచ్చిన ఆ చైతన్యం వల్లే ఏ శక్తి అయినా మనకి కనిపించేది వినిపించేది అని అర్థం. నువ్వు ఎక్కడ ఎటువంటి వైభవం చూసినా, ఏ స్కిల్ చూసినా అది నా తేజస్సులో ఒక అంశమే. ఇది గొప్ప కోసం కాదు, విషయం ఉన్న విషయాన్ని మనకు అర్థం చేసుకోవటానికి వీలుగా భగవంతుడు ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఇక్కడ పటపత్ర సాయి అంటూ ఉంటారు కదా, అంటే భగవంతుడు ఈ నరనారాయణులనే మునులు ఉన్నారు, వాళ్ళు కూడా భగవంతుడి అవతారాలని చెప్తూ ఉంటారు. ఇది కూడా భాగవతంలో స్టోరీ. వాళ్ళల్లో మరి ఈ సృష్టి అంతం అయినప్పుడు ఎలా ఉంటుంది అనేది వాళ్ళకి ఏదో డౌట్ వస్తే భగవంతుడు చూపిస్తారు వాళ్ళకి. అప్పుడు ఈ సృష్టి అంతా మరి నీళ్ళు అవి వచ్చినప్పుడు ఈ ఆకు మీద భగవంతుడు వాళ్ళకి దర్శనం ఇస్తారనమాట, ఇలా ఒక చిన్న బేబీ లాగా. సో ఈయన కాలు నోట్లో పెట్టుకోవడాన్ని దేంతో ఉదహరిస్తారు అంటే భగవంతుడు పాదాలు అందరూ మరి ఆ పాద స్పర్శ కోసం మరి తహతలాడుతూ ఉంటారు కాబట్టి ఆ పాదాల యొక్క రుచి ఏమిటో తెలుసుకుందామని ఆయన అలా రుచి చూస్తున్నారు అని ఒక చిన్న హాస్య భావంలో చెప్తూ ఉంటారు. బట్ ఇక్కడ ఆకు మీద మనం చూస్తే శ్రీకృష్ణుడిని చాలా బొమ్మల్లో వాటిలో చూస్తూ ఉంటాం. దాని అర్థం అది ఎప్పుడు అంటే ఆ టైంలో భగవంతుడు ఇలా వాళ్ళకి దర్శనం ఇవ్వడం జరిగిందన్నమాట. సో అది, సో ఎక్కడ ఏ విభూతి ఏ మహత్యం చూసినా నువ్వు అది నా తేజస్సులో ఒక అంశమే. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అసలు ఇన్ని బహురకాలుగా నీకు ఇంత చెప్పాల్సిన అవసరం, తెలియజేయాల్సిన అవసరం ఏముంది అర్జున? నేను ఏకాంశేన స్థితో, ఒక చిన్న ఒక్క అంశతోనే విష్టభ్యాహమిదం కృత్స్నం, ఈ మొత్తం విశ్వమంతా కూడా వ్యాపించి ఉన్నాను స్థితుడనై. సో ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఇంత డీటెయిల్గా చెప్పవలసిన అవసరం మాత్రం ఏముంది? అసలు నేను ఒక్క అంశతోనే ఈ విశ్వం అంతా వ్యాపించి పోషిస్తున్నాను. అది అసలు మెయిన్ పాయింట్. ఇన్ని ఎగ్జాంపుల్స్ చెప్పాను,
కానీ అసలు ఇవన్నీ కూడా అవసరంలా. ఈ ఒక్క విషయం గుర్తుంచుకో, నేను ఒక చిన్న అంశతోని ఈ విశ్వం అంతా వ్యాపించి పోషిస్తున్నాను. సో విశ్వమంతా అంటే మరి ప్రతిదీ, మనము చీమ, దోమ, పక్షి, చెట్టు, పుట్ట, చంద్రుడు, సూర్యుడు, నక్షత్రాలు సమస్తము కూడా భగవంతుడు అన్నిటా వ్యాపించి అవన్నీ కరెక్ట్గా పనిచేసేటట్లు ఈ చేసి ఈ విశ్వమంతా వ్యాపించి ఆయన పోషిస్తున్నారు కూడా అని చెప్పారు. ఇది లాస్ట్ శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు క్లాస్కి వచ్చినందుకు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామాలు, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరిత మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే మీరు కృష్ణ ఏమైనా మాతాజీ. భాగవతం బుక్స్ కొనుక్కోవాలి అంటే హరిత మాతాజీకి చెప్పండి. లేదా క్లాస్లో నాకు చెప్పిన ఇన్స్టాల్మెంట్స్ పద్ధతిలో మీకు ఈ